ইয়াল্লা, বুয়াই নি গো, কিতা কররায়, বালা নি? ওই গো বুয়াই, বুয়াই বই রইছি, ঠান্ডা লাগে দেখো, যে ঠান্ডা। আচ্ছা রে গো, বড় বুয়াই, কিতার লাগি আইছো, কও চাই। না রে গো বুয়াই, আইছলাম অউ তুমার কইনা বেটিগু দেখতাম, মানে ফুয়াগু বিয়া দিতাম। ইয়াল্লা গো বুয়াই, তুমার ফুয়া বিয়া করাইতায় করি আইছো নি? ফুড়িন, ফুড়িনতর দুখ আর কইও না গো বুয়াই, মোবাইল লইয়া বইবা। আর অউ যেন কিতা মোবাইলর মাঝে ইনস্টা না কিতা অ্যাপস এগু বার অইছে না নি? খালি অগু দেখা বইয়া ওলা টানিবা আর আসিবা। ইতা ফুড়িন অখন করিয়া গো বুয়াই ওলা, বুঝছো নি? আর আমার ফুড়িগু কানো, কানো গো মাই কমলা? ওবায় আও চাই, তুমার চাচি একজন আইছে। ইয়াল্লা বুয়াই, তুমার ফুড়ি এগু বড় অইয়া হারছে নি? তে তো বালা গো, বালা। অখন তুমিও দামান পাইবার সময় অই গেছে। দূর বা, মাইর জ্বালায় মোবাইল টিপাইতে পারি না। আম্মা, তুমি ডাকিছো নি আমারে? ওই গো মাই, ডাকিছি তুমারে, তুমি আইছো নি? ইয়াল্লা গো মাই, তুমারে কতদিন কইছি রে গো মাই, মোবাইলগু টিপাইও না, মোবাইলগু টিপাইও না, ইতা মানষে খারাপ পায়। তুমি অই গেছো দাদা বাড়ি ফুড়িনতর লাখান, নানি? কথা শিক্ষা দিছি মা তুমারে, নানি? তুমার জ্বালায় মোবাইল টিপাইতে পারি না। আচ্ছা রে গো মাই, তুমার চাচি আইছইন। তাই নি? ও। ইয়াল্লা বুয়াই, তুমার ফুড়ি তো তুমার লাখান সেম গো বুয়াই। আমি অত তুকানি তুকাইছি গো বুয়াই, একবারে সাদা করি তুকাইছি গো বুয়াই। তুমার ফুড়িগু তো আমার ফুয়ার লগে লেগে কাটিলো নে। আচ্ছা গো মাই কমলা, যাওগি তুমার চাচির লাগি গুয়া একটু মা লই আইও, যাওগি। আচ্ছা, আনিয়া। যাও। আচ্ছা, বুয়াই, ফুড়ি তো নিতায় বালা কথা, ইগু বাদে নিবায়। আগা মাত অখান হুনো। কিতা জানো নি, ইনস্টা থাকি গো বুয়াই যে গান এগু বাইর অইছে, খালি ফুড়িন্তে অগু হুনইন আর আসইন, কিতা গান জানো নি? এগো হো যায় পিচুয়া মোর চুপ রাজা জি, লাগাইব হে চুনিয়া কে হুক রাজা জি। আচ্ছা বুয়াই, হুক লাগানির মতলব কিতা তুমি জানো নি? না গো বুয়াই, ইতা আগর আমলি মানষে, ইতা বুঝি না গো, ইতা অখনকুর হুরুতা যে পাগল অইছইন আরে, মোবাইল দেখার বাদে অতা খালি দেখা যায়। আচ্ছা ও বুয়াই, তুমার বইন হুরুগু যে কুকিলা, তাই অইবা আয় না নি? না গো বইন, ইগুর কথা আর কইও না, বুঝছো নি? কতদিন অই গেছে আমার বইন গিটারে আমি দেখতে পারছি না আবো। আয় না এখন, তাই তাইর অউ ইনস্টা লইয়া ব্যস্ত। পারে না, ইবা আইতেও পারে না, ও খালি অউ ইনস্টা চালায়। আচ্ছা রে গো বুয়াই, তাহলে এখানো বাজো। আর জানো নি কিতা? বুয়াই তুমার যে চুন দি লাল করি খাও না, দাঁতর মাঝে বুঝা যায় জিন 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 করে। ওই গো বুয়াই, তুমি ঠিক কথা এখান কইছো। বুয়াই একটু না খাইলে মুখর মজা আলাদা, মানে উঠি যায়। ওই গো বুয়াই, তুমি যে হাছা কথা কইছো, বুঝছো নি? মুখো গুয়া একটু না দিলে মজাও লাগে না কুন্তা খাইতে। তে বুয়াই, তুমার ফুড়ির কিতা ঠিক বয়স অই গেছে নি গো? বিয়া উয়া দেওয়া যাইবো নি? না গো বুয়াই, আমার ফুড়ি দিতাম না এখন, বুঝছো নি? যত সময় 22 বছর অইছে না, অত সময় বিয়াও দিতাম না এখন, বুঝছো নি? ইয়াল্লা গো বুয়াই, তুমি যে কইতরায় সরকারে 22 বছরর আইন করছে, ইতা কিচ্ছু অয় না গো, ইতা বুয়াই কলে কলে নিলে যদি নেওয়া যায়। না গো বুয়াই, আমার ফুড়ি দিতাম না এখন, বুঝছো নি? যত সময় 22 বছর অইছে না, অত সময় বিয়াও দিতাম না। ইয়াল্লা বুয়াই, যে আশা করি আইছলাম, মনে মনে কইছলাম তুমার ফুড়িগু আমার ফুয়ার লগে নিলে কপালো আর ইখান জুড়ছে না। আর দেখমু গো বইন, তুমার ফুড়ি মশা বান্ধি তাও কতদিন। আর আমি যে আর কি আমার ফুয়া আইবো, আইয়ারলে খামো চাই চিল্লাইবো। যা, যা, ওই যে মশা বান্ধার দর না, মশা বান্ধার দিতাম, এখন বিয়া দিন।